그냥 바로 빨아보는데. 와, 작살납니다, 이거. 이거. 와, 이거 못 올리겠는데, 네? 이렇게 해도 다 나가겠네요. 뭐, 야, 이렇게 드랙 짜왔다, 지금. 말 좋으시면 안 돼요. 말좀 안 되죠? 입이 약해서. 그래서 그러니까. 그런 식으로 올려야 돼. 와, 야, 지금 강한데. 바뀐다. 빨았다. 아이고. 근데 못 올릴 것 같았어. 요 구간은 생각외로 바뀌는 자리 없어서 놀리면서 올리시면 와, 근데 진짜 느낌이 모놀리 같은 느낌이었어. 이거는 내가 올리는 물고기가 아니다. 이런 느낌이었다, 진짜. 스페일 너무 와. 썼나? 에? 로드 스페일 너무 썼나? 아니, 이거는 파울 너무 썼나? 일단은 우리가 잡을 수 있는 고기가 아닙니다, 이거는. 잡았다. 와, 또 왔다. 와. 이건 올릴 수 있어. 이거는 올릴 수 있는 무게였는데. 아니다. 못 올리겠다. 큰일 났다, 이거. 와. 드랙을 쪼을 수도 없고, 풀 수도 없고, 이거는. 와, 이거 파이팅 넘치네, 이거. 와. 와. 어떻게 해야 되나? 이거 올려야 돼. 다리 쪄올까? 이게 되지. 이거는 안 돼요. 내가 적당한 것 같습니다. 이거 같아요. 와, 막 작살납니다, 이거. 이번에, 와. 아까 빠진 놈보다는 사이즈 좀 작은데. 이거 나서 보인다. 보이는데? 보인다. 그러니까, 작다. 이건 좀 작네요. 지금 드랙에서 한 칸 정도 더 잡으셔야 될 것 같아요. 와, 사이즈 보십시오. 와, 사이즈가 이거 진짜 엄청나거든요, 지금. 와, 30원 넘어섰네 무조건. 와, 작살납니다, 진짜. 와, 이게, 아까는 이거보다 더 컸어요, 진짜. 아까는 제가 못 올린 사이즈고, 이거는 올릴 만한 사이즈였어요. 빨리 또 잡아보겠습니다. 와. 와. 아이고, 고맙습니다. 고맙습니다. 와, 이거. 와, 소리 약간 떨리는 듯한. 와, 씹었다. 반대편에 센스 상태라. 와.